하세요. 네, 안녕하세요. 복숭아입니다. 안녕하세요. 슈가몬입니다. 네, 오늘은 저희가 같이 마인크래프트 포켓 에디션 0.13.1 그 탈출맵을 준비해봤는데요. 한번 해보도록 할게요. 이거 제가 어디서 받았는지는 설명에다가 써놓겠습니다. 그리고 서로의 화면은 서로 유튜브에서 확인할 수 있습니다. 플레이하기 전 필독 제가 읽을까요? 네. 자, 블럭을 부시면 안 돼요. 레드스톤 스토리진 맵을 따르지 마세요. 밝기는 최대로, 난이도는 최하로. 자, 난이도 최하해놨고요. 밝기 최대로 해주세요. 네. 자, 레드스톤 토치를 함부로 떼지 마세요. 그리고 멀티는 안 될 수도 있습니다. 하지만 저희는 됐고요. 자, 죽지 마세요. 알겠죠? 죽지 마세요. 자. 네, 먼저 읽으세요. 네. 언제부터인가 우리 집에서 이상한 소리가 들리기 시작했다. 이 소리의 정체를 찾고 싶다. 자, 갑시다. 깜빡깜빡거려. 신기해. 완전 신기한데? 이거 나 회로 보고 싶다. 주방이 왜 이러지? 꼭 누가 왔듯이 화로가 타고 있다. 피? 왜? 이게 피야 설마? 응, 피래요. 피래 이게. 우와, 뭔가 신기하다잉. 해요. 제가 먼저 갈게요. 주방 좀만 더 구경하고 가면 안 돼요? 괜찮아요. 근데 이거 못하고 막 이런데 안에 막 고기 들어있을 리가 없겠지? 없어요. 없는데요? 하긴 이게 평화로움이다 보니까 배고픔이 안 달죠? 일단 가죠. 제가 먼저 가도 될까요? 네. 그러면 읽어주세요, 앞에. 거실로 가보자. 무서워. 자, 여기부터 있는 게 맞겠죠? 왜 텔레비전이 켜있지? 집에는 나밖에 없고 난 안 켰는데. 이게 설마 텔레비전인가요? 19? 19? 이거? 이거 영어? 19? 19금? 아니야. 그런 거 생각하지 마. 네, 먼저 가세요. 여기 가면 되는 건가? 여기 뚫려 있어요. 왼쪽으로 가자. 네? 여기 뚫려 있어요. 여기 근데 못 올라가잖아. 그럼 여기로 가면 돼요? 액자 뭐지? 가셨어요? 잠시만요. 액자 뒤 뚫려 있어요. 진짜요? 네. 가는 거예요? 갈게요. 자, 제가 읽을까요? 캐릭터 네. 겹치네요. 자, 제가 읽을게요. 네. 이런 통로가 왜 있는 거지? 문제는 다시 올라갈 수 있다. 소리. 우. 뭐야? 이거 잘 만드셨다. 잠시만요. 죄송합니다. 머리 정돈 좀 하고. 자, 또 이 소리군. 지금은 일단 다 가봐야겠어. 입구가 있으면 출구도 있는 법. 꼭 그러진 않는데. 그렇죠. 그쵸? 왜 휴덕은 있어도 탈덕은 없다는 거. 맞아요. 이 말이 좀 안 하긴 하지만 뭐. 이거 문이 왜 이렇게 있죠? 이렇게 있죠? 그렇다는 거예요? 이런 거예요? 여러분, 진짜 솔직하게 하나 말해버릴까요? 진짜 솔직하게 저희 이거 두 번째 해봐요. 진짜로. 죄송해요. 이거 첫 영상이 마크 소리가 너무 큰 거예요. 두 번째 해보는데 그래서 그래도 속는 척 해주세요. 그래도 좀 속아 여기에 레버를 이제 설치하면 될 거. 부실 수 있는 레버입니다. 근데 레버가 없어요. 자, 됐어요. 아, 네. 할게요. 자, 저 캐릭터 겹치네요. 자, 레버가 필요하네. 레버를 설치해 제가 주시고. 먼저 가도 될까요? 네, 먼저 가세요. 네, 감사합니다. 자, 일단 읽을게요. 이상한 소리 이상한 소리가. 이상한 소리가 들린 뒤로 이 길이 생긴 건가? 오! 우리 이거 지금 두 번째 해보는데 이건 아무리 봐도 너무 신기한 것 같아. 이거 어떻게 하는 거야? 이거 막 아래 뭐 있는 건지 너무 궁금하다. 하면 안 돼요. 네. 가보자. 레일 있어요? 잠시만, 너무 걸린 것 같아. 레일이 없습니다. 맞다. 일단 여기 출구를 있구나. 찾은 뒤 밖으로 나가야겠어. 사실 여기 레일이 있었는데. 이제는 여기까지 말하죠. 네. 재미없으니까. 자, 이제 이 레버를 누르면 나갈 수 있겠지?
다 올려주세요. 네, 올립시다. 비 온가? 왜요? 여기 물방울 떨어져요. 아, 비 와서 그래픽 깨진다. 어쩔 수 없네. 일단 올라가죠. 다 했어요? 저 먼저 올라가세요. 네. 여기에 거미도. 와, 진짜 많다. 아, 나 왜 안 올라가지? 빨리 오세요. 기다리고 있을게요. 아, 씨. 나 매달. 바퀴. 싫어. 바퀴 죽었. 바퀴 죽었어요. 저 이거 컨트롤 개 쫑이어서 안 올라가지거든요. 어떡하죠? 잘 가보세요. 힘내요. 힘. 괜찮아요. 꼼수를 썼어요. 어떡해요? 쉬프트키 누르면 여기 써지잖아요. 쉬프트래, 죄송. 점점 화가 나기 시작한다. 저는 마크 이름 섹시맨이에요. 왜 섹시맨일까요? 제가 다음에 다시 또 게임 하면은 말해드릴게요. 아니지, 이거 앞에 거미줄 있다 했죠. 거미줄 나 이거 진짜 설치하고 싶다. 빨리 조금만. 됐다. 이제 갈게요. 여기 가면서 왜 섹시맨인지 알려드리죠. 네, 알려드리세요. 왜 섹시맨이냐면요. 저번에 만나가지고 저희 둘이 마크를 하고 있었어요. 근데 막 이게 어디서 가져왔는지 모르겠는데 무슨 이상한 스킨을 가지고 온 거예요. 어디서 난 스킨이에요 그거? 여기 깔아있어가지고 뭐지 그 쳐주는 사람 스킨인가? 그거 했는데 막 이분은 막 엄청 짧은 막 그거 뭐라 해야 되지? 좀 이쁜 스킨을 제가 입고 있었는데 막 갑자기 이상한 말을 하면서 이거는 좀 그러니까는 이거는 알려드리자. 그래갖고 내가 그 이름을 옆에서 내가 섹시맨이라고 저장을 해줬어요. 자, 일단은 표지판을 읽어볼게요. 제가 읽을까요? 네. 출구가 있을까? 출구다. 소리는 밖에서 나니 나가봐야겠어. 잠시만. TV에 어째서 다이라고 적혀져 있는 거지? 이게 다이였어? 나 진짜 이거 아무리 봐도 저거 9로 보여. 9. 근데 알고 보니까 저거 소문자였어. 소문자 2. 아, 진짜? 어. 그렇구나. 네. 뭐 이제 어디로 가요? 여기요. 왼쪽으로 가자. 저쪽에서 소리가 났으니 이쪽이 왼쪽이겠죠? 아, 죄송. 거긴 뭐 있어요? 아무것도 없어요. 이리 오세요. 바퀴 죽이고. 와요. 왜 때려요? 죄송해요. 제가 지금 도로다. 이게 자꾸 이상하고. 네? 네? 도로다. 어? 이게 도로야? 뭐지? 설마. 뭔 말해야 되지 이걸 보고? 맞아. 무서워. 여기 있어요. 스토리 진행을 위해 모래로 죽어주세요. 시체가 내는 소리를 들은 건가? 우리 아까 했을 때 먼저 죽으세요. 저는 기다리고 있을게요. 같이 죽어요. 아니에요. 죽어요 빨리 같이. 어차피 같이 죽을 거잖아요. 왜 안 못 먹었지? 아 죄송. 서로 죽여주기 어때요? 그럴까요? 그래요. 자, 먼저 때리세요. 같이 때려. 죽어버려. 이렇게 죽을까? 죽어요. 누가 먼저 죽는지 한번 봅시다. 여기서 먼저 죽는 사람은 먼저 가는 거고. 아니요, 싫어요. 왜 그러세요? 이러다 안 죽는 거 아니에요, 다? 저 죽어요. 안녕. 나는 모래로 죽어야겠네 결국. 네, 그래요. 이게 더 저 짜증나. 기다릴게요. 이게 더 짜증 나는데. 저는 3인기 10점. 노래 불러줘요. 자꾸 왜 노래 불러줘요? 사랑의 배터리. 나를 사랑으로 태워줘요. 사랑의 배터리가 다 됐나봐요. 저희가 좀 채워야 되고요. 기계이에요. 당신 나의 배터리. 질식했대. 자 읽읍시다. 읽어주세요 물음표. 네.
안녕? 누구세요? 저가 왜 여기 있죠? 내가 누군지는 알려줄 수 없어. 너가 여기 있는 이유는 넌 차에 치였어. 난 그 모습을 봤는데. 그건 너가 죽었지만 너는 계속 살고 싶다 했어. 그래서 일주이가 살려줬지. 기억을 지우고. 아, 그래서 그렇구나. 여긴 어디야? 여긴 천국이야. 이제 너는 여기서 살면 되는 거야. 죽었지만 말이야. 해피엔드. 네, 완전 짧네요. 우리 이거 시작한 지 아직 10분 됐는데. 일단은 이게 사실은 제가 다운받을 때 좀 짧다고 들었어요. 근데 이렇게 짧은지 몰랐네요. 아무튼 네, 슈가이님 어떠셨어요? 저는요. 짧아도 재밌었고요. 다음에는 또 탈춤을 해보고 싶어요. 네, 저도 짧지만 재밌는 스토리를 증한 같고요. 네, 나중에 또 슈가모님과 함께 게임을 즐겼으면 좋겠습니다. 그럼 안녕!